English. Introduce yourself. Only English? Yes. Hello, guys. My name is Jin Jin, and I'm inside. I'm inside Astro's leader. And also rapper. Sleepy, tired. Yeah. So, welcome to our V Live, and thanks for coming. Hello, 안녕. 니용고. 안돼 안돼 니용고 안돼. 안녕하세요. 옆에 만난 사람들도 안녕. 안 찍었거든요. 안녕. 네. 안녕. 옆에 아 I'm Shana. I'm Shana. Aid. lemonade 좋아해서 I like lemonade. Age. How old are you? My age is. 맞아? 몇 살이야? My age is 21. I'm 21. 별명 English what? Nickname is Lama. I'm myself, time finish. Okay. Next member is Test Trainer. Uh-huh. Test Trainer. Body가? Body? Body is where? 좋다. Body is where? 좋은 거야. 맞지? Body is where? 못 땄어. Body is good. Okay, bye bye. See you. Okay. This is chicken leg. Chicken leg. 와, 그거 나왔대? 네. 나오더라는 거? Fine. 근데 나 지금 코끼리 형 코끼리 같아. 코끼리. 코끼리 같아. This is chicken leg. No. Elephant. Chicken. 야 너무 크게 나와. Elephant. 아 좀 이상해. 아 뭔가 느낌 이상해. Elephant. 나 지금. Yeah. Your safe time is go. Hello, let's go. My name is Moonbin. I'm from Korea. Mhm. I'm 23. Yeah. I like pork. Yeah. Yeah. I'm hungry because I'm doing diet. Oh. Yeah. Today? No. 이곳 뭐지 이곳? In this place? In this place is my. 아 일본어 My 회사가 뭐지? Company. Company. Yeah, my company. This is our company. Yeah. We are Astro. Uh-huh. Astro member. Uh-huh. 나보다 못하네요. I'm singer. Uh-huh. Dancer. Uh-huh. An actor. Uh-huh. Three job. today is so rainy. No. Today is so cloudy day. Mm-hmm. Yeah. Gloomy day. So I'm upset. Wow. You're upset. Why? Because weather is not good. Not good. Yeah. Okay. Why? Why? 사진 왜? 사진? 아, 사진 나? 왜 찍냐? 왜 찍냐고? Yeah. Because we're doing V live. Oh. Oh. okay. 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 Hungry. Hungry.
자, 아 근데 새로 방송이라서 저희가 지금 손에 아니 내가 반대로 하라 했잖아요. 그래서 일단 일로 모여보세요. 아니 세로로 했어요. 아 또 진짜 말 안 들어요. 몰라요. 오 브라더 세 명이면 당연히 옆으로 해야지. 오 여기 이렇게 어두운 거 오 마이 갓 진진 온 오 마이 갓 투데이 이즈 배드 데이 배드 가이 배드 가이 부름 부르부르붐 일단 인사부터 드려볼까요? 일로 얼굴 구겨 넣으세요. 아. 자 일단 인사부터 드려보도록 하겠습니다. 원어비어 자 안녕하세요 좀더 아 오늘 쿨 Hello guys wannabe a star Hello we're Astro 안녕 Hello Hello 안녕하세요 안녕 어, 우리 약 6분 동안 English time이었어. 어허 English time 영어 잘하죠 저희 English very well. Yeah? 어허? 어허? 무슨 방송이냐고요? 그냥 저희 심심해서 킨 의식의 흐름대로 킨 방송입니다. 어허? English Kings. Thank you. 왜 영어로 말했어? 그냥 just feeling, you know? You know? Just feeling. 너, 아, 너 노래 Very well 순간 LA 온 줄 Love 오 되게 빠르 와 빨리 넘어가 아, 아, 왜 이런 거 Oh, not good smell 아, 영어 교실 아 영어 교실 영어 교실 영어 교실 French time please Best leader 진지 No, no, no I'm Best sorry. bed Best bad 진진 Worst leader 진진 아 진짜 아는 척 Marry I'm, me I'm please I'm stronger than you Oh Me too me too It's Sorry Sorry Hana is tallest Oh mm-hmm. Yeah uh-huh, uh-huh You agree? I agree Yeah Angry? Angry Upset You're smaller you. than me Of course Like miniature. Your face is big. Oh, thank you. 네가 이 자리 와볼? Sorry. 이 자리가 굉장히 양보해야 하는 자리네요. 와, 이거 가져올 걸. 그거 뭐야? 뭐라 그러냐 이거 삼각대라 그러는? 이거 대세훈 씨잖아. 오. 그래 가져갈게. 아, 우리가 여기서 방송하자 이렇게. 좋아. 뚜껑 있는 걸 기울어지네 됐다 내 핸드폰 밑으로 찍으면 돼 핸드폰으로 뭐라고 댓글을 보자 아아아 Don't touch me Don't touch my ear 우와 내 다리가 너무 비싸 원래 이상해 Can we make up in the morning 너무 야해 돌면서 잠들 것 같네 진우 베스트 리더 문빈 허벅지와 chicken leg you know? What is your favorite English word? 어, 하나 읽었다 좋아하는 단어가 뭐냐 영어 단어 I'm favorite word is my favorite word is pronunciation yeah 어려운 그게 무슨 뜻이야 발음 oh pronunciation is Point 중요해. Point. What? First. 첫인상. First mind. 나도 첫인상 모르겠어. First face. First. First face. First feel.
feel. Our feel is point 중요해. 발음으로. Imagination. Yeah. Imagination. 상상. 발음으로 잘한다 못한다를 발음과. 아, 프로나운시에이션 제일 좋아하시고요. Yeah, pronunciation. 빈 씨는요? Imagination. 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 Imagine. Imagine. 상상하다. Imagine 말고 imagine. Imagine. 오빠 저 영어 울렁증 있는데 어떡하죠? 죄송해요. 자 이제 그러면 한국말로. 한국말로. 화나셨네. 백소연님께서 그냥 한국말로 해 라고 하셨어. 한국말이 더 어려워요 그죠? 얘들아 어제 봤어요 봤어요. 형 트로트 부른 거 봤어? 당연히 봤죠. 총총 하.. 아니요 아니야 아니야 아주 그냥 죽여줘요. 형도 잘한다. 언니도 샹샹 모든 것이 샤방샤방. 얼굴은 브이라인 몸매는 에스라인 아주 그냥 죽여줘요. 야 원래 말 원래 말투가 저러신 거예요? 아 원래 말투예요. 오해하지 마세요. 아니 근데 좀 더 높아지긴 했어. 제이미하면서. 그렇지. 아 여러분 여러분. 아, 저번에 그 예 여러분. 아니 저번에 저희 그 아니 그래 찍는데. 앞에서 이렇게 저희 재밌게 놀고 이렇게 카메라를 가잖아요. 네, 네. 어, 그렇게 아, 예, 맞아요. 어, 저 확인하러 가세요. 확인, 확인. 이렇게 이렇게 확인 이러면서 이렇게 손도 이렇게 돼 있어요. 네. 어, 확인. 역시. 아, 진짜 제이미랑 무라일치가 됐구나. 그럼 어쩔 수 없지 뭐. 너무 대단하다. MJ 형, MJ 형 그 거기 영상에서도 떴잖아요. 그 한 장면 같은 거 뮤지컬 못 봤어요? 라키형이 올린 거. 어, 그거 봤죠. 패스폴 얘기하는 거. 그거 썸네일 봐도 긴장하긴 보여. 잘하더라고요. 맞아요. 목소리가 너무 좋아요. MJ. MJ. 빈이 너무 야한가 봐요. 팬분들이 자꾸 바지 내리죠. 바지를 내리면 사실 내리면 바지를 내릴 수가 없을걸. 제이미 실제로 안 봤죠? 저희는 아직 안 봤습니다. 곧 보러 갈 겁니다. 저희는 제일 잘할 때 보기 위해서. 네, 엔재 형이 지정해 준 거 아닌가요? 그래요. 엔재 형이 처음에 오지 말라 그랬어. 처음에 오지 말라 그랬어. 저희는 엔재 형이 지정한 날 갈 수 있는 공연이기 때문에. Anyway. 예, 아까 제가 SNS에 점매출 해달라고 올렸는데 아직 확인 못했는데. 와, 방금 일어나셨대. 거의 빈이 형이네. 아직 부족해요. 더 자야 돼요, 저는. 와, 빈이 형 진짜 대박이더라. 잘 자. 빈이 형 대박이야, 진짜. 잘 자. 엄청 늦게까지 자, 그리고. 신기해. 그리고 가끔 가다가는 또 엄청 일찍 자. 그리고 엄청 일찍 일어나. 맞아, 그럴 때 있어. 아, 우리가 처음에 다 영어 해가지고 영어 댓글밖에 안 나와. 오빠 뽀뽀해 주세요. 알겠습니다. 아니야. 너의 테이블이 되고 싶어. 배터리 없다. 배터리를 배터리. 아! 자그 여기 이렇게 형 이렇게 나눠주는 거지 않아? 그러니까 우리 이렇게 있으면 나눠줬어. 오, 나 풀리됐어. 오늘 생일이시래요. 오. Happy birthday. Happy birthday. Yeah. 생일 축하합니다. 화음으로 불러드리자. 오케이. 아, 오케이. 생일 축하합니다. 아니 왜 올라와? 생일 축하합니다. 생일 축하합니다.
나는 내 아라는 행운의 무대. 행운의 무대. 태양 씨는 행운의 무대. 아니가 잘 나온다. 독서실인데 라이브 올라와서 바로 왔어요. 와, 그럼 꺼야 되나? 우리가 끌까요? 독서실 아로하 방해하면 안 되니까 꺼야겠다. 끌게요. 아로하 독서실 왔는데 우리 방송 때문에 오늘도 공부는 글렀다고 하셔서 끌라고. 아, 안. 내 티셔츠야. 괜찮죠? 어? 오늘 힙밴드 쓰는 날인가? 오늘 촬영하러 왔어요? 촬영하러. 어 진짜 아침인데? 형 팔 다쳤어요? 뭐요? 다쳤어요. 아, 아 예? 네, 아, 팔 다쳤어. 그 나한테 어제 혼나가지고. 왜 다들 아무 말도 안 하시는 거죠? 아 지금 댓글 보고 있어요. 댓글 댓글이 너무 많아. 아 쿠퍼밖에 없어. 쿠퍼. 아 나 이제 진짜 바꿔야겠어. 이게 이제 핸드폰이 내가 하도 막 이게 떨어뜨리니까 맞아. 이 배터리가 빨리 가. 진짜 빨리 가. 거의 한 3시간이면 끊기더라고. 다 같이 정수리 방송? Of course. Of course. 당연하죠. 빰빰빠. 키가 얼마나 됩니까? 저는 진짜 제일 커요. 198 정도? 네. 2m 조금 안 돼. 아, 영어 진짜 잘한대요 우리. 아 사나 진짜 잘하죠. 오케이, thank you. 진진 캥, 진진 you are so tiny. Tiny? Tiny. Tiny요. 자, 작다고 작다. 조그만. 너 진짜 조그매. 약간 지짜이 같은 느낌이. 지짜이. 아, 치사이 말고. 진짜 조그맣다. 저 156, 256인데 좀 더 크셔야 할 때. 발이 256. 발이 56. 되게 정확하게 재고 계신. 요정이라서 작은 거지라고 해주시죠. 저예요? 나. 아니 요정이 무슨 요정이에요? 요정? 트롤. 트롤도 요정이야. 트롤 요정이지. 어 트롤 그 돌 수호. 어 수호. 아니면 드워프 어때? 드워프. 드워프는 전 대장장. 약간 전쟁 나가야 되잖아. 드워프 멋있지 뭐. 멋있지. 얘가 이렇게 수염으로 이렇게 해서 양갈래. 역시 잘 어울리는데? 양갈래. 올라프 같은. 그렇지. 광전사. 요정이지 요. 요정 거짓말. 얘는 약간 아이건 같은 사람. 아이건. 아 뭔 소리야. 아니야 아이건은. 약간 피들스틱. 피들 아니고 나는 피들 이거 나는 나는 약간 어 그거 아이건 아니면 피들 스틱인데 아니라니까. 나는 아 귀여운 캐릭터 뭐 있지. 피들 말라가지고. 근데 그거 이상한 생각이 안 납니다. 눈누 뭘 눈누 눈누 귀여워. 나는 형 올라프 아니면 트럼들. 아니야 세트 아니야. 세트. 아 세트 난 최강이다. 세트 난 뭐지? 형 얘기했잖아. 드워프? 아니야 트럼들. 나였어? 아 나 유미. 나 유미다. 나 유미. 옵치는 접었습니다. 접은 지 오래예요. 옵치 안 해주시죠. 7% 남았어. 요즘에는 카트밖에 안 해가지고. 카트 방송 한번 다 하셔야지. 아 한번 해야죠. 저한테 3대0으로 난 롤 방송 하고 싶어. 롤 방송. 롤 방송. 롤 1대2 하는
롤 못하시잖아요. 둘이 한번 해라. 나 1대1 한번 해. 형 알아요? 너 라인 안 했잖아. 얼마든지 얼마든지. 정글 있잖아. 아 근데 숙련도가 높으니까. 아 이거 안 되긴 해야겠네. 근데 롤은 하기가 어렵죠. 1대1인데? 하면 하지. 근데 연결이라서. 연계. 에이 연계가 뭐 연결해가지고 하는 거 팬분들 충분히 할 수 있게. 충분히 해요. 충분히 하지. 아 안 돼요. 저 빈이 형 자존심 상해서 안 돼요. 에이 한 번 보여줘야지. 슬슬 마무리할까요? 몇 분 됐어요? 자 한 20분? 됐나? 지금 보면 되네. 25분 됐네. 20분 됐네. 21분 됐어 지금까지. 지금 네. 배가 고프기 때문에 가서 밥 먹을까? 아 나 뭐 먹지. 아. 지금 딱 비 오기 시작했죠. 비 오는 날에 파전엔? 파전 맥 맥구 맥앤치즈. 맥앤치즈는 살쪄요. 몸에 굉장히 안 좋죠. 저녁은 뭐 먹을 거야? 저녁은 점에추에서 좀 찾아보도록 하겠습니다. 소고기 먹어야겠어. 고기 고기 맛있어. 소에 있는 소고기. 아 모자야 먹어. 괜찮아. 닭가슴살이 4개거든. 시켰어 또? 네 시켰어. 그거 다 유통기한 지났는데. 어 그래서 내가 다 버렸어. 버렸어. 아 맞았어. 너무 아까워. 아 한 10만 원씩 될 텐데. 진짜 MJ형 MJ형 복근 진짜 있냐? 복근이 복근 있죠? 복근은 다 있어요? 다 복근 사람 있죠. 다 있는데 가려진 복근이 있지. 그치. 오 하트 1000만. 오! 아 지금 보러 오신 분은 아쉽지만 저희가 그렇죠. 밥을 먹으러 가야 되기 때문에 밥을 먹으러 가야 되기 때문에 아~ 아스트로 아~
네가 없이 웃을 수 있을까? 눈물이 나. 리스름이 그렇게 되는 거지? 너 아니 이거 공룡 만들라고 오하는 거 있어. 아니야 아니야. 네가 없이 웃을 수 있을까? 있을까? 생각나는 우리 나 같으면 우리 나. 나는 내리그맨. 네가 없이 웃을 수 있을까? 이게 아픈 거잖아 얘. 있을까? 나도 앞으로 하는 건지 할 수는 있는데. 우리 나. 내 이쁜 소리 찾는 거지. 눈물이 나. 네 생각. 네 생각. 네 생각. 눈물이 나. 이건 얼마나 좋아하시는데요? 아, 네 색깔이야. 그치. 내 생각. 내 색깔이지. 내일 모레 실기 점수 나온대. 요즘에 시험도 보나? 온라인으로? 시험도 대박이다. 근데 뭐 자동차일 수도 있어. 지금까지 학교 안 다니면 진짜 신기하겠다 기분. 그쵸? 그치. 그리우신 분들도 있을 거고. 엄청 그리워하지 않을까? 친구들 만나는데 못 만나니까. Anyway, we are 방송 broadcast. broadcast finish for have to finish dinner because we have to eat. We will done because we are eat. Dinner time. It's because of dinner time. Yeah. We are so hungry. So we gotta go. Yeah. Check. I'm listening. Gotta boy. 저희 인사드리고 밥을 먹으러 가보도록 하겠습니다. 우리 와주신 아로하 여러분들 너무너무 감사드리고 정말 의식의 흐름대로 진행되었던 방송이네요. Anyway, 인사드리고. 가볼까? 그럼 지금까지 워라비였어. 감사합니다. 감사합니다. 바이바이. Aroha to dinner. 오케이. 오케이. 이 아로하도 식사하시고. With exercise. 자, 헬스맨 가서 꺼주세요. 아. 오케이. 바이. 바이바이. Do you wanna be the? See you guys. Bye bye.